إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد. اللهم علمنا ما ينفعنا، وانفعنا بما علمتنا، وزدنا علما. السلام عليكم ورحمة الله وبركاته. ޙަދީޘްގަ އަމީރުލް މުއުމިނީންގެ ލަޤަބް ލިބިފައިވާ އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ ލިޔުއްވާފައިވާ އަދަބު އަޚްލާޤާ ގުޅުން ހުރި ފޮތެއް ކަމުގައިވާ އަލްއަދަބުލް މުފްރަދުގެ އާ މަޖިލީހަކަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. މިއަދު އަޅުގަނޑުމެން ފަށާނީ ކުރީ ދުވަހުގަ ނުނިމި އިން އަޅުންނަށް އަދި އޭނާގެ އަހުލުވެރިންނަށް ހޭދަކުރުމާ ބެހޭ ގޮތުން، އޭނާގެ އަހުލުވެރިންނާ ނުވަތަ އޭނާގެ އަޅުންނާ ޚާދިމުންނަށް ހޭދަކުރުމަކީ ޞަދަޤާތެއް ކަން ނަންގަނެވުނު ބާބުގަ ނުނިމި އިން ޙަދީޘެއް. މި ޙަދީޘް ބަސްފުޅު ރިވާކުރައްވާފަ މިވަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނު ވިދާޅުވަނީ، أمر النبي صلى الله عليه وسلم بصدقة. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަދަޤާތް ކުރުމަށް އަމުރު ކުރެއްވިއޭ. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަދަޤާތް ކުރުމަށް އަމުރު ކުރެއްވިއޭ. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ އެއީ މުސްލިމުންގެ ވެރިޔަކަން ހުރި ފަރާތް. އެހެންވީމަ އެކަލޭގެފާނު އަބަދުވެސް އެކަލޭގެފާނުގެ ވަށައިގެން ތިއްބަވާ އަޞްޙާބު ބޭކަލުންނަށް ހެޔޮ ނަޞޭޙަތް ދެއްވާ. އެހެންވީމަ މުސްލިމެއްގެ ހައިސިއްޔަތުން، މުސްލިމް ވެރިއެއްގެ ހައިސިއްޔަތުން އެމީހުންގެ ދީނީ ކަންކަމަށް ބާރުއެޅުމަކީ އެއީ ވެރިންގެ މައްޗަށް އޮންނަ ކަމެއްކަން ޢިލްމުވެރިން މިފަދަ ޙަދީޘް ބަސްފުޅުތަކުން ދަލީލު ނަންގަވާ. އެއީ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނަށް ރަސޫލެއްގެ ހައިސިއްޔަތުން އަދި އޭގެ އިތުރުން މުސްލިމުންގެ ވެރިއެއްގެ ހައިސިއްޔަތުން ހެޔޮކަންކަން ކުރުމަށް ބާރު އަޅުއްވާ އަމުރު ކުރައްވަނީ. ވިދާޅުވަނީ، ޙަދީޘް ކުރައްވަނީ، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ކަމަށް އަބޫ ހުރައިރާ ވިދާޅުވަނީ، އަމުރު ކުރެއްވިއޭ މީސްތަކުންނަށް ޞަދަޤާތް ދިނުމަށް. فقال رجل، އެހިނދުގަ މީހަކު ބުނެފިއޭ، އެތާނގައި މަޖިލީހުގައި ޞަޙާބީ ބޭކަލަކު ދަންނަވައިފިއޭ، عندي دينار، ތިމަން ކަލޭގެފާނުގެ އަތުގައި އެބައޮތޭ ދީނާރެއް. ސުވާލު މިކުރައްވަނީ ކިހިނެއްހޭ ދެން މީ ކިހިނެއް ހޭދަކުރާނީ؟ މިހާރު ހޭދަކުރުމަށް އެކަލޭގެފާނު އަމުރު ކުރެއްވި، ހޭދަ ކުރާނީ ކިހިނެއްތޯ؟ މިހާރު ތިމަން ކަލޭގެފާނުގެ އަތުގައި އެބައޮތޭ ދީނާރެއް. ކިހިނެއްހޭ ތިމަން ކަލޭގެފާނު އެއިން ޢަމަލު ކުރަންވީ؟ ކިހިނެއްހޭ އޭގެން ހޭދަ ކުރަންވީ؟ فقال، އެހިނދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، أنفق على نفسك. ތިބާ، ތިބާގެ އަމިއްލަ ނަފްސަށް ހޭދަ ކުރާށޭ. ތިބާ، ތިބާގެ އަމިއްލަ ނަފްސަށް ހޭދަ ކުރާށޭ. މިހާރު ބަލަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އެންމެ ފުރަތަމަ އޭނާ އަތުގަ މި ތަނަވަސްކަމެއް އޮތިއްޖިއްޔާ އޭނާގެ ނަފްސަށް އޭތި ބޭނުން ކުރާށޭ. އޭނާގެ ނަފްސުން ފުދުންތެރިކަން ހޯދާށޭ. ދެން އޭނާ މި ބުނަނީ، قال عندي آخر، ތިމަން ކަލޭގެފާނު އަތުގައި އެބައޮތޭ އަދި އިތުރަށް، އިތުރު ދީނާރެއްވެސް. ކިހިނެއްހޭ ހަދާނީ؟ ކިހިނެއްހޭ އޭތި ހޭދަ ކުރާނީ؟ ޙަދީޘް ކުރައްވަނީ، أنفق على زوجك. ތިބާ، ތިބާގެ އަންހެނުންނަށް އޭގެން ހޭދަ ކުރާށޭ. މިހާރު ހޭދަ ކުރާންވީ ތަރުތީބު މި އަންނަ. އެންމެ ފުރަތަމަ އޭނާގެ އަމިއްލަ ނަފްސަށް، ދެން އެއަށްފަހުގަ އޭނާގެ އަންހެނުންނަށް. قال عندي آخر. ދެން އޭނާ ބުނެފި އަނެއްކާ، ތިމަން ކަލޭގެފާނުގެ އަތުގައި އެބައޮތޭ އިތުރު ދީނާރެއްވެސް. قال أنفق على خادمك. ޙަދީޘް ކުރެއްވިއޭ ތިބާގެ ޚާދިމު މީހާއަށް އޭގެން ހޭދަ ކުރާށޭ. އަޅު މީހާއަށް ހޭދަ ކުރާށޭ. މި ޙަދީޘް ބަސްފުޅުގަ މި އަލްއިމާމުލް ބުޚާރީ މިތާނގަ މި ބާބުގަ މި ޙަދީޘް ގެނައުމުގެ ޝާހިދަކީ ނުވަތަ މި ދަލީލުކޮށްދޭ ތަންކޮޅަކީ، އަޅުންނަށް ހޭދަ ކުރުމަކީ އެއީ ޞަދަޤާތެއްކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް، އޭނާގެ ޚާދިމުންނާ އަޅުންނަށް ހޭދަ ކުރާ ކަމުގަ ވާނަމަ، އެކަމުގެ ޞަދަޤާތް ކުރާ މީހުންނަށް ދޭ އަޖުރު އޭނާ ދެއްވާނެކަން. ދެން އެއަށްފަހު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ثم أنت أبصر. ދެން އެއަށްފަހު ތިބާ، ތިބާއަށް ފެނުނު އެންމެ ރަނގަޅު ގޮތަކަށް ހޭދަ ކުރާށޭ. ތިބާގެ ބަޞީރަތުގަ އެންމެ އައުލާކަން ބޮޑު މީހާ ހޯދާފަ ދެން އެ މީހާއަށް ހޭދަ ކުރާށޭ. މި އަސްލު އަޅުކަންތަކުގަޔާ އަދި ހޭދަ ކުރުމުގައި ވެސް ވަރަށް ގިނަ މީހުން ވިސްނާނުލާ ބާބެއް މީ ހޭދަ ކުރުމުގެ ފިޤުހު. ކިހިނެއްތޯ އަހަރެން މުދަލުން ހޭދަކުރާނީ؟ ކޮން ބައެއްތޯ ތިމާގެ މުދަލުގަ އެންމެ އައުލާކަން ބޮޑު ބަޔަކަށް ތިބީ؟ އެކި މީހުންގެ ނިސްބަތުން ތަފާތުވެދާނެ. އެކި މީހުންގެ ނިސްބަތުން އޭތި ތަފާތުވެދާނެ. އެހެންވެ ރަސޫލު ޙަދީޘް ކުރައްވަނީ ދެން އެއަށްފަހު ތިބާ ބަލާށޭ، ހަމަ ހުރިލާފަ ހޭދަކުރާނީކީ ނޫނޭ. އެންމެ ސަވާބާ ދަރުމައިގެ ގޮތުން އެންމެ މޮޅު، އެންމެ ސަވާބާ ދަރުމައިގެ ގޮތުން އެންމެ ގިނަ ދަރުމަ ލިބޭ ފަރާތަކަށް ތިބާ ހޭދަކުރާ ހޭދަކުރުން ހަދަން ޖެހޭނެ. ދެން އެހެންވެ ރަސޫލު ޙަދީޘް ކުރައްވަނީ ދެން އެއަށްފަހު ތިބާ ބަލާށޭ، ދެން ކާކުތޯ އެންމެ ރަނގަޅު މީހަކަށް ހުރި ތިބާއަށް ހޭދަ ކުރުމަށް އެ ފަރާތަކަށް ތިބާ ހޭދަ ކުރާށޭ. ދެން އެއަށްފަހު އަލްއިމާމު އަލްބުޚާރީ އިތުރު ބާބެއް މިތާ ގެންނަވަނީ ހަމަ އަޅުންނާ ޚާދިމުންނާ ގުޅުން ހުރި އިތުރު ބާބެއް. ކަލޭފާނު އަލްއިމާމު އަލްބުޚާރީ ވިދާޅުވަނީ، إذا كره أن يأكل مع عبده. އޭނާގެ އަޅު މީހާޔާ އެއްކޮށް ކެއުމަށް ނުރުހުން ވާ މީހާ ކަންތައް ކުރާނޭ ގޮތް ނަންގަތް ބާބު. މީގެ މާނަޔަކީ، ކިބުރުވެރިކަމާ ބޮޑާ ކަމާއެކު، ބޮޑާވެރިކަމާއެކު އަޅަކަށް ވީތީވެ އޭނާ އެއްކޮށް ކެއުން މަނާވެގަތުމެއް ނޫން. އެހެނަސް އެ ކިބުރުވެރިކަމާ ނުލާ، ނަމަވެސް އެހެން އެހެން ސަބަބުތަކާ ހުރެވެސް، އޭނާގެ އަޅު ނުވަތަ ޚާދިމުންނާ އެކު ކެއުމަށް ނުރުހޭ މީހުންގެ ވާހަކަ ނަންގަނެވުނު ބާބު. އެ ސަބަބަކީ، އޭނާޔާ އެއްކޮށް ކެއުމަކީ ސާހިބު މީހާގެ މައްޗަށް ވާޖިބު ކަމެއް ނޫން. މީގެ ކުރީގަ ވެސް އަހަރުމެން އެކަހަލަ ބައެއް ޙަދީޘް ބަސްފުޅުތައް ވާނީ ކިޔަވާފަ. އޭނާ އެއްކޮށް ސީދާ އެއްތަށިމަތިން ކެއުމަކީ ވާޖިބެއް ނޫން. އެކަމަކު އޭނާޔާ ހެޔޮގޮތުގަ ކާން ދިނުމަކީ އެއީ ވާޖިބެއް. އެއީ އޭނާއަށްޓަކާ އަދާކޮށްދޭން ޖެހޭ ވާޖިބެއް. އޭނާ ވާޖިބުވެގެން ވަނީ އޭނާ ކާން ދިނުން. ނަމަވެސް އޭނާ އެއްތަށިމަތިން އޭނާ ކާ އެއްޗަކުން ކާން ދިނުމަކީ އެއީ މުސްތަޙައްބުވެގެންވާ ކަމެއް. އެކަމާ ނުރުހިއްޖެ ނަމަ، ބޮޑާވެރިކަމަކާ ނުލާ ނުރުހިއްޖެ މީހެއްގެ ވާހަކަ މިތާނގަ މި ބާބުގެ މުރާދަކީ. އަލްއިމާމުލް ބުޚާރީ މި ބާބުގަ ގެންނަވާފަ މިވަނީ، އަބުލް ޒުބައިރުގެ އަރިހުން ރިވާޔަތްވާ ރިވާޔަތެއް. ކަލޭފާނު ވިދާޅުވަނީ، أنه سمع رجلا يسأل جابرا. ކަލޭފާނު އަޑުއެއްސެވިއޭ، ޖާބިރުގެފާނުގެ އަރިހުގަ މީހަކު ސުވާލު ކުރައްވަނިކޮށް، عن خادم الرجل، މީހާގެ ޚާދިމާ ބެހޭ ގޮތުން، މީހާގެ ޚާދިމާ ބެހޭ ގޮތުން، إذا كفاه المشقة والحر. އޭނާގެ ޚާދިމު މީހާ އޭނާޔަށް ކާއެއްޗިހި ގެނެސްދިނުމުގައްޔާ، އަދި ކާއެއްޗިހި ކެއްކުމުގަ އުނދަގުލާ، ކާއެއްޗިހި ކެއްކުމުގައި ހުންނަ ދަތިކަން ހޫނާ މި އިހުސާސްތަކުން އޭނާ ސަލާމަތްވެފައިވާ ނަމަ، ނުވަތަ މި އިހުސާސްތައް މި ތަކްލީފްތައް ލުއިކޮށް މިކަން ކޮށްދޭ އަޅަކަށް ނުވަތަ ޚާދިމަކަށް އެކު ކެއުމާ ބެހޭ ގޮތުން ޖާބިރުގެފާނާ ސުވާލު ކުރެއްވިއޭ. އެހިނދުގަ ވިދާޅުވިއޭ، أمر النبي صلى الله عليه وسلم أن يدعوه. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވައޭ. މިތާނގަ މިތާ އަމުރުގެ މުރާދަކީ މި މުސްތަޙައްބު ދަރަޖާގަ. މި ވާޖިބު އަމުރެއް ނޫން. މިތާ އެހެން ޙަދީޘް ބަސްފުޅުތަކުން ވެސް އެނގޭ މުސްތަޙައްބު ވެގެންވާ ކަމެއްކަން އެއީ އޭނާގެ އަޅުންނާ އެއްކޮށް ކެއުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވައޭ އަޅު ކުއްޖާ ގޮވުމަށް. قال نعم. އަމުރު ކުރައްވާހޭ. ދެން އެހިނދުގަ ޖާބިރުގެފާނު މި ދަންނަވަނީ އާދޭހޭ އަމުރު ކުރައްވައޭ. فإن كره أحدكم. ދެން އެއަށްފަހުގަ ވިދާޅުވަނީ، فإن كره أحدكم، ތިޔަބައިމީހުންކުރެ މީހަކު ނުރުހިއްޖެ ކަމުގަ ވާނަމަ، أن يطعم معه، އޭނާޔާ އެއްކޮށް ކެއުމަށް ނުރުހިއްޖެ ކަމުގަ ވާނަމަ، فليطعمه أكلة في يده. އެހެން ވެއްޖިއްޔާމު އޭނާގެ އަތަށް ކުޑަކުޑަ ކާއެތިކޮޅެއް ދޭށޭ. އެއްކޮށް ނުކަންޏާމު ކާންގެންގުޅޭ ތަނުން ކޮންމެސް ކުޑަ އެތިކޮޅެއް އޭނާޔަށް ދޭށޭ. އެހެން ބަސްފުޅުތަކުން މިއަށްވުރެ ތަފްޞީލުކޮށް އެބައޮތް އެނގޭ. އެއީ އޭނާގެ އަތުގަ ކާ ތަކެތި މަދުން ހުރެއްޖެ ކަމުގަ ވާނަމަ ކުޑަ އެތިކޮޅެއް ދޭށޭ. أكلة އެ މި ކިޔަނީ ކުޑަކުޑަ މިންވަރެއް. އެހެންނަމަވެސް ގިނައިން ހުރެއްޖިއްޔާމު ގިނައިން ހަމަ އޭނާޔަށްވެސް ދޭން ޖެހޭނެ. އޭނާ ނުރުހޭ ކަމުގަ ވަންޏާމު އޭނާ އެއްކޮށް އެއްތަށިމަތީ ކާން އޭނާ ބޭނުން ނުވާ ކަމުގަ ވާނަމަ، އެހެނިހެން ސަބަބަކާ ހުރެވެސް އޭނާ ބޭނުން ނުވާ ކަމުގަ ވާނަމަ، އޭނާއަށް އޮތީ އޭނާއަށް ކާން އެތިކޮޅު ދިނުމޭ، އޭނާ އެހެން ތަނެއްގަ އިނދެގެން ކެއުން ކަމުގަ ވިޔަސް. މި ޙަދީޘް ބަސްފުޅުގަ ޞަޙާބީ ބޭކަލުން ސަލަފުއް ޞާލިޙުން ސުވާލު މި ކުރައްވަނީ، އެމީހުން އެ ޚާދިމު މީހަކު ކެއުމަށް އޭނާ ކެއުން ތައްޔާރު ކޮށްދިނުމުގަ ނުވަތަ ކާތަކެތި ހޯދާ ދިނުމުގަ ބާޒާރުކޮށްގެން ގެނައުން ކަމުގަ މާބޮޑު ތަކްލީފެއް އުފުލާފަ ނުވާ މީހަކަށް ނަމަ، މީހެއް ނަމަ، އޭނާ އެއްކޮށް ކެއުމަކީ ކޮން ކަހަލަ ކަމެއްތޯ؟ އެހެން މީގެން އެނގޭ އެއްޗަކީ، އަޞްޙާބު ބޭކަލުން އަދި ސަލަފުއް ޞާލިޙުން ވަރަށް ބޮޑަށް އެ މީހުންގެ ޚިދުމަތުގަ ގެންގުޅޭ މީހުންނާ އަދިވެސް އެނޫން ގޮތްގޮތުން ވެސް މަސައްކަތް ހަވާލުކުރާ މީހުންނާ އަދިވެސް އެނޫން ވެސް ކަންކަމުގަ އުޅޭ އިރުގަ މީސްތަކުންގެ އިޙްސާސްތައް ދެނެގަންނަކަން. އެހެން އެމިތާނގަ މި އެކަލޭގެފާނު ސުވާލު މި ކުރައްވަނީ، އެކަހަލަ އުނދަގޫލެއް އިޙްސާސެއް ނުކުރާ ފަރާތެއް ކަމުގަ ވާނަމައޭ. އޭގެ މާނަޔަކީ އެބޭކަލުން މީސްތަކުންގެ އިޙްސާސްތައް ދެނެގަނޭ. މީ ހެޔޮ މީހުންގެ ސިފައެއް. މީ ހެޔޮ ފަރާތްތަކުގެ ސިފައެއް. މީހަކަށް ކަމެއް ހަވާލު ކުރަންޏާމު، އޭނާ އިޙްސާސް ކުރާނެ، އޭނާ އޭގެން އުފުލާނެ ބުރަ. ހަމައެކަނި މީހަކަށް އުޖޫރައެއް ދީފާ، ތިބާ މިކަން ކޮށްލާށޭ ބުނެ ފުއްދައެއް ނުލާނެ. ރަނގަޅު މީހުންނެއް ވިސްނާނެ އޭނާ ހަވާލު ކުރެވޭ މަސައްކަތަކީ ހަގީގަތުގަވެސް އޭނާ ކިހާ ތަކްލީފެއް އުފުލާނެ ކަމެއްތޯ؟ އެ ހުރިހާ ޝުޢޫރެއް ގެންގުޅޭނެ ހެޔޮލަފާ ޞާލިޙު، ﷲ ތަޢާލާގެ އަޅުތަކުން ކަމުގަ ވާނަމަ، ޞަޙާބީ ބޭކަލުންނާ ސަލަފުއް ޞާލިޙުންގެ ބޭކަލުންގެ ފަރާތުން މިކަން އެނގެންދޭ މި ރާވީގެ މި ސުވާލު ކުރުން މިހެން ހުރުމުން. ޝޭޚަކު ވިދާޅުވަނީ، އެއްފަހަރެއްގަ ތިމަންނަގެ ދަރިވަރަކު ބުނެފިއޭ ތިމަންނަގެ ކާރީގަ، ތިމަންނަ ހިތަށް އަރާފިއޭ މި ގޭގެ އަހުލުވެރިން، އަނބިން، ތިމަންނަމެންގެ އަނބިން ކޮންކަހަލަ ބުރައެއްތޯ މި އުފުލަނީ އިޙްސާސް ކޮށްލާނަމޭ މިފަހަރު. ދެން ތިމަންނަގެ އެއްވެސް މަސައްކަތެއް ނެތް ދުވަހެއްގަ، ހުސް ދުވަހެއްގަ، ފަތިސް ނަމާދު ކޮށްލައިގެން އައިސް އަންހެނުން ކާރީގަ ބުނެފީމޭ، މިއަދު ދެން އަރާމު ކޮށްލާށޭ، އެއްވެސް ކަމެއް ނުކުރާށޭ. ތިމަންނައޭ މިއަދު ކުރާނީ އަންހެނުން ކުރާ ހުރިހާ ކަމެއް. ތިބާ ކުރާ ހުރިހާ ކަމެއް މިއަދު ގޭގަ ތިމަންނައޭ ކުރާނީ. ތިމަންނަ ބޭނުމޭ މީ ކޮންކަހަލަ ތަކްލީފެއްތޯ މި އުފުލަނީ ބަލާން. ކެއްކުމާ، އެއްޗިހި ދޮވުމާ، ދަރިންގެ ކަންކަމާ، ދަރިން ފެންވެރުމާ، ދަރިން ރީތިކުރުމާ، މި ހުރިހާ ކަމެއް މިއަދު ތިމަންނައޭ ކުރާނީ. އެހެންވީމަ އެ ޝޭޚު މި ޙަދީޘްފުޅު ޝަރަޙަކޮށްދެވުން ވިދާޅުވަނީ، މީ ރަނގަޅު މީހުންގެ ސިފައެކޭ. އަނެއް މީހާގެ އިޙްސާސްތައް ދެނެގަންނަން ޖެހޭނެ. އޭރަށޭ އޭނާއަށް އިޙްސާންތެރިވާން ޖެހޭ، އެންމެ ރަނގަޅު ގޮތުގަ އިޙްސާންތެރިވޭނެ އަނެއް މީހާގެ އިޙްސާސްތައް ވެސް ދެނެގަނެވޭ ކަމުގަ ވާ ނަމައޭ. އެހެން ސަލަފުއް ޞާލިޙުން މިތާނގަ މި ޙަދީޘް ބަސްފުޅުގަ ވެސް، މި ރިވާޔަތުގަ ވެސް މި އަންނަނީ، އެމީހުންގެ އިޙްސާސްތައް ލުއިކޮށް ހުރި މީހަކު ވެއްޖިއްޔާ ދެން ކިހިނެއްހޭ އަހަރެމެން ކަންތައް ކުރާނީ؟ ކިހިނެއްހޭ އޭނާ އެއްކޮށް ނުކިޔަސް އެންމެ ރަނގަޅުތޯ؟ ދެން އެއަށްފަހުގަ އަލްއިމާމުލް ބުޚާރީ މިތާނގަ އިތުރު ބާބެއް ގެންނަވަނީ، باب يطعم العبد مما يأكل. އަޅުންނަށް އޭނާ ކާ އެއްޗަކުން ކާން ދިނުން ނަންގަތް ބާބު. އެހެން ކުރީގަ ވެސް ބުނެވުނު ގޮތަށް އެއީ މުސްތަޙައްބު ކަމެއް، ވާޖިބު ކަމެއް ނޫން. އޭނާ ގެންގުޅޭ އަޅު ނުވަތަ އޭނާ ގެންގުޅޭ ޚާދިމު މީހަކަށް އޭނާ ކާ އެއްޗެއް ސީދާ ދިނުމަކީ. އެކަމަކު އެއީ އެންމެ ރަނގަޅު ގޮތް، އަދި އެންމެ އިޙްސާންތެރި ގޮތް. އެކަމުގެ ސަބަބުން އޭނާއަށް ދަރުމަޔާ ސަވާބު ލިބޭނެ. އެއީ މުސްތަޙައްބުވެގެންވާ ގޮތް. ނަމަވެސް ވާޖިބުވެގެން ވަނީ ހެޔޮ ގޮތުގަ އޭނާޔަށް ކާންދިނުން. މިތާނގަ ގެންނަވާފައިވާ ޙަދީޘް ބަސްފުޅު ރިވާކުރައްވާފައި ވަނީ ފަޟްލު ބުން މުބައްޝިރު. ކަލޭފާނު ވިދާޅުވަނީ، قال سمعت جابر بن عبد الله يقول، ޖާބިރު ބިން ޢަބްދިއްލާހި ވިދާޅުވަނިކޮށް ތިމަން ކަލޭފާނު އަޑުއެއްސެވީމޭ، كان النبي صلى الله عليه وسلم يوصي بالمملوكين خيرا. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ވަޞިއްޔަތް ކުރެއްވިއޭ އަޅުންނަށް ހެޔޮކޮށް ހިތުމަށް. ويقول، އަދި ޙަދީޘް ކުރައްވައޭ، أطعموهم مما تأكلون، ތިޔަބައިމީހުން ކާ އެއްޗަކުން އެމީހުންނަށް ކާންދޭށޭ. وألبسوهم مما يلبسون، مما تلبسون، أو مما لبوسكم. އަދި ތިޔަބައިމީހުން ލާ، ނުވަތަ އަދި ތިޔަބައިމީހުން ލާ އަންނައުނުން އެމީހުންނަށް އޮނު އޮރިޔާން ނިވާކޮށްދޭށޭ. ولا تعذبوا خلق الله. ﷲ ތަޢާލާގެ އެއްވެސް މަޚުލޫޤަކަށް ޢަޛާބު ނުދައްކާށޭ. މި ޙަދީޘް ބަސްފުޅު އިސްވެ، މީގެ ކުރީގަ އެހެން ބާބެއްގަ ވެސް ޒިކުރު ކުރެވިއްޖެ. ދެން އެއަށްފަހުގަ އަލްއިމާމުލް ބުޚާރީ އިތުރު ބާބެއް ގެންނަވަނީ، باب هل يجلس خادمه معه إذا أكل. ކާ ހިނދުގަ އަޅު މީހާ ނުވަތަ ޚާދިމު މީހާ އޭނާ ކާރީގަ ބާންދާނެތޯ؟ ހަމަ ދާދި ކާރި މާނައެއް ދޭހަވާ ބާބުތަކެއް. މިވެސް މުސްތަޙައްބު ކަމެއް. އެއް މަޖިލީހެއްގަ އޭނާ ކާއެއްޗިހި ގެނެސްދިނީމަ ޚާދިމު މީހާ އޭނާ ކާރީގަ ކާތަނުގަ ބޭންދުން މިވެސް މުސްތަޙައްބުވެގެންވާ ކަމެއް، ވާޖިބުވެގެންވާ ކަމެއް ނޫން، ހަމަ އިސްވެ އެދިޔަ ޙަދީޘް ބަސްފުޅުތަކުން އެނގޭ ގޮތުގަ. މި ބާބުގަ އަލްއިމާމުލް ބުޚާރީ ގެންނަވާފަވަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެފައިވާ ޙަދީޘް ބަސްފުޅެއް. ކަލޭފާނު ވިދާޅުވި، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، إذا جاء أحدكم خادمه، ތިޔަބައިމީހުންގެ ކާރިއަށް ތިޔަބައިމީހުން ކުރެން މީހެއްގެ ޚާދިމު އައިސްފި ކަމުގަ ވާނަމަ، بطعامه، އޭނާގެ ކެއުން ހިފައިގެން. ޚާދިމު މީހާ އޭނާގެ ކެއުން ހިފައިގެން އައިސްފި ކަމުގަ ވާނަމަ، فليجلسه، އޭނާ ބާންދައްޗޭ ކާރީގަ. فإن لم يقل فليناوله منه. ދެން އޭނާ އެކަމަށް ނުރުހިއްޖިޔާ، ބައެއްފަހަރު ގެންގުޅޭ ޚާދިމުން ވެސް ލަދުގަންނާނެ ސާހިބު މީހާޔާ އެއްކޮށް އިށީނދެ އިންނަ. އެހެން އޭނާ ނުރުހިއްޖިޔާ، އޭނާ ކޮންމެސް ވަރެއްގެ ކާއެތިކޮޅެއް މިންވަރެއް އޭނާއަށް ދޭށޭ. މިންވަރެއް އޭނާ އެކަމަށް މަނާވެގެއްޖެ ކަމުގަ ވާނަމަ އޭނާއަށް ދޭށޭ. މިހާރު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިތާނގަ މި ބަޔާން ކޮށްދެވުނީ ކަލޭގެފާނު ހެޔޮކަމެއް އޮތޭ ކަލޭގެފާނުގެ އުއްމަތުގެ އެންމެންނަށް ބަޔާން ކޮށްދެއްވާފަ ވަނީ އަޅުންނާ ދޭތެރޭ މުޢާމަލާތް ކުރާނެ ގޮތް. ދެން ކިހިނެއް ވާނެ އަދި އަޅު މިނިވަނުންނާ ދޭތެރޭ ކިހިނެއް އަދި ޢަމަލު ކުރަން ޖެހޭނީ؟ މި ދައްކަނީ އެމީހުންގެ ބެލުމުދަށުގަ އެމީހުން ގަނެފަ، އެމީހުންގެ މިލްކެއްގެ ގޮތުގަ، އެމީހުންގެ މުދަލެއްގެ ގޮތުގަ ގެންގުޅޭ ފަދަ އަޅުންނާ ދޭތެރޭ ޢަމަލު ކުރަން ޖެހޭ ގޮތް. އެމީހުންނާ ދޭތެރޭ ހެޔޮކޮށް ހިތުމަށް. ދެން އެއަށްފަހު އަލްއިމާމު އަލްބުޚާރީ މި ބާބުގަ އިތުރު ޙަދީޘް ބަސްފުޅެއް ގެންނަވާފަވޭ. މި ޙަދީޘް ބަސްފުޅު ރިވާކުރައްވާފަ ވަނީ އަބޫ މަޙްޛޫރާ ކިޔާ ބޭކަލެއް، އެއީ ޞަޙާބީ ބޭކަލެއް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މުއައްޒިނެއް، ބަންގި ގޮވާ ބޭކަލެއް، އެއީ ބިލާލުގެފާނުގެ އިތުރުން. އަބޫ މަޙްޛޫރާ ވިދާޅުވަނީ، كنت جالسا عند عمر، ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުގަ ތިމަން ކަލޭގެފާނު އިށީނދެ އިނީމޭ. إذ جاء صفوان بن أمية، އެހިނދުގަ ޞަފްވާނު ބުން އުމައްޔާ އައިސްފިއޭ. بجفنة يحملها نفر في أباعة. ޞަފްވާނު ބުން އުމައްޔާ އައީ ބޮޑު ޖާފަތެއް ހިފައިގެން، އޭތި އުފުލުމަށްޓަކާ ބޮޑު ފޮތިގަނޑެއް ބަހައްޓާފަ، ހަތަރު ދިމައިން ހަތަރު މީހުން، ޖަމާޢަތެއްގެ މީހުން ހިފައިގެން ބޮޑު ކެއުމެއްވީމަ، އޭތި އުފުލަން ފޮތިގަނޑަކަށް ލާފަ އެ ތަބައް އުފުލުމަށްޓަކާ، އެ މާނައަކީ ވަރަށް ގިނަ ކާތަކެތި ހުރި އެއްޗެއް ހިފައިގެން ޞަފްވާނު އައޭ. فوضعها بين يدي عمر، ޢުމަރުގެފާނުގެ ކުރިމަތީގަ އޭތި ބޭންދިއޭ. فدعا عمر ناسا مساكين، މިސްކީނުންނަށް ދެން ޢުމަރުގެފާނު ގޮއްވިއޭ އެ ކެއުން ކެއުމަށްޓަކާ. وأرقاء من أرقاء الناس، އަދި މީސްތަކުންގެ އަޅުތަކުންނަށްވެސް، މީސްތަކުންގެ އަޅުންގެ ގޮތުގަ ތިބި މީހުންނަށްވެސް ގޮވައިފިއޭ. فأكلوا معه، ދެން އެ މިސްކީނުންނާ އަޅުންނާ މި ހުރިހާ މީސްތަކުން ކަލޭގެފާނާ އެއްކޮށް މި ޖާފަތުން ކައިފިއޭ. ثم قال عند ذلك، އެހިނދުގަ ޢުމަރުގެފާނު ވިދާޅުވިއޭ، فعل الله بقوم أو قال لحى الله قوما. ބަދު ދުޢާ ކުރައްވަނީ، ލަޢުނަތް ހުއްޓޭ، ނުވަތަ އެމީހުންނަށް ނުބައި ގޮތްތައް މެދުވެރި ކުރައްވާށޭ، އެފަދަ ދުޢާއެއް މިތާނގަ މި އަންނަނީ. ބަދު ދުޢާއެއް ކުރައްވަނީ، يرغبون عن أرقائهم أن يأكلوا معهم، އެމީހުންނާ އެއްކޮށް ކެއުމަށް ނުރުހުންތެރިވާ މީހުން، އެމީހުންނާ އެއްކޮށް ކެއުމަށް ނުރުހުންތެރިވާ މީހުން، އެމީހުންގެ ޚާދިމުންނާ އަޅުން އެމީހުންނާ އެއްކޮށް ކެއުމަށް ނުރުހުންތެރިވާ މީހުންނަށް ﷲ ތަޢާލާ ލަޢުނަތް ލައްވާށޭ ނުވަތަ އެފަދަ ބަދު ދުޢާއެއް ކުރައްވަނީ. فقال صفوان، އެހިނދުގަ ޞަފްވާނު ދަންނަވައިފިއޭ. أما والله ما نرغب عنهم، އެމީހުންނާ އަހަރެމެން އެގޮތް، އެމީހުންނާ އެއްކޮށް އަހަރެމެން ނުކަނީ އެމީހުންނަށް ނުރުހޭތީކީ ނޫނޭ. އެމީހުންނަށް ނުރުހޭތީކީ ނޫނޭ. ولكننا نستأثر عليهم لا نجد والله من الطعام الطيب ما نأكل ونطعمهم. އެހެނަސް އަހަރެމެންނަށް އެކަން އެގޮތަށް ކުރަނީ، އެމީހުންނަށް އެ ލިބޭ އެތިކޮޅު ކުޑަވެފަ، ރަނގަޅު ކެއުމަކީ ކޮންމެ ފަހަރެއްގަ އެންމެންނަށް ވާވަރަށް ލިބޭ އެއްޗެއްކަމުގަ ނުވާތީ ވެގެންނޭ ކޮންމެ ފަހަރަކު އެމީހުންނާ އެއްކޮށް ނުކަނީ، ކޮންމެހެން އެމީހުން ދެކެ ނުރުހުން ވާތީކީ ނޫނޭ. މިތާނގަ ޞަފްވާން އެކަމަށް އިންކާރު ކުރައްވަނީ ޢުމަރުގެފާނުގެ ބަސްފުޅު. އެހެން ޢުމަރުގެފާނުގެ ބަސްފުޅުން ދަލީލު ކުރަނީ ބޮޑާކަމާ ކިބުރުވެރިކަމާ އެއްކޮށް އެމީހުންގެ އަޅުންނާ، އެމީހުންގެ ޚާދިމުންނާ އެއްކޮށް ކެއުމަށް ނުރުހުންތެރިވާ މީހާ އެމީގެ ތެރެއަށް ވަންނަ. އެހެނަސް އެނޫން އެހެނިހެން ސަބަބުތަކާ ހުރެ ކެއުން އޭނާގެ އަޅުންނާ ނުވަތަ އޭނާގެ ޚާދިމުންނާ އެކު ކެއުން އެހެން ސަބަބުތަކާ ހުރެ، އޭނާ ހެޔޮގޮތުގަ އެމީހުންނަށް ކާން ދިނުމަށްފަހުގަ އެމީހުންނާ އެއްކޮށް ނުކެއު ކަމުގަ ވެސް މި ވަޢީދުގެ ދުޢާގެ ތެރެއަކަށް ނުވަންނާނެ ޢިލްމުވެރިން ވިދާޅުވަނީ. އަދި އެއަށްފަހުގަ އަލްއިމާމުލް ބުޚާރީ އިތުރު ބާބެއް މިތާ ގެންނަވަނީ، باب نصح العبد لسيده. އަޅު މީހާ އޭނާގެ ސައްޔިދު މީހާޔަށް ނުވަތަ އޭނާގެ ސާހިބު މީހާޔަށް ކިޔަމަންތެރިވުމާ، އޭނާޔަށް އޭނާގެ އަމުރުތަކަށް ކިޔަމަންތެރިވުމާ، އަދި އޭނާގެ ޙައްޤުތައް އަދާކޮށްފިކަމުގަ ވާނަމަ، އޭނާޔަށް ހުރި އަޖުރަކީ ކޮބާތޯ؟ މިކަން ނަންގަތްބާ. މިހާރު އަޅުންނަކީ އިސްލާމީ ފިޤުހުގަ އަދިވެސް ފިޤުހު ފޮތްތަކުގަ އަޅުންނާ ގުޅުންހުރި ބާބުތައް ހުންނާނެ. ޤިޔާމަތަށް ދާންދެން މިކަން އޮންނާނެ. ނަމަވެސް އަޅުގަނޑުމެންގެ މިހާރުގެ މި މުޖްތަމަޢުތަކުގަޔާ، މިހާރުގެ މި ޙާލަތުގަ އަޅުން މިވަގުތު ނެތްކަމުގަ ވިޔަސް އެފަދަ ޙާލަތަކަށް ފަހަރެއް ގޮސްދާނެ. އެހެން ނަމަވެސް، އެހެންވެ، އެހެން ކަމާއެއްކޮށް ޢިލްމުވެރިން އަދިއަދަށް ދާންދެން ވެސް ފިޤުހު ފޮތެއް ދުލެއް ނުކުރައްވާނެ، އަޅުންނާ ގުޅުން ހުރި ބާބުތަކެއް ނުގެނެހެއް. އަޅުންނާ ގުޅުން ހުރި ފިޤުހު، ފިޤުހު ފޮތްތަކުގަ ބަޔާން ކުރެވިފަވޭ. އަޅަކު އޭނާގެ އަޅުވެތިކަމުގަ ވާ އަޅަކު އޭނާ ސާހިބު މީހާ ކިޔަމަންތެރިވާން ޖެހޭނެ. އެއީ އޭނާގެ ޙައްޤެއް، އޭނާ ސާހިބު މީހާ ވާ ޙައްޤެއް ވާޖިބެއް އެއީ. އަދި އޭނާ ފިލުމަކީ އެއީ ބޮޑު ފާފައިގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ރަސޫލު ޙަދީޘް ކުރައްވާފަ އޮންނަނީ، އަޅަކު އޭނާގެ ސާހިބު މީހާ ކިބައިން ފިލާފިކަމުގަ ވާނަމަ، ﷲ ތަޢާލާ އޭނާގެ ނަމާދުވެސް ޤަބޫލު ނުކުރައްވާނެ. ނަމާދުވެސް ޤަބޫލު. އެހެންވީމަ އަޅުންނާ ގުޅުން ހުރި ފިޤުހަކީ އިސްލާމީ ފިޤުހު ފޮތްތަކުގަ ލިޔެވިފަވާ މުހިއްމު ބާބުތަކެއް. މިތާނގަ މި އަންނަނީ އޭނާގެ ސާހިބު މީހާޔަށް އެ ކިޔަމަންތެރިކަން އަދާކޮށްފިކަމުގަ ވާނަމަ ކޮންކަހަލަ އަޖުރެއްތޯ އޭނާޔަށް ހުރީ. މިކަން ބަޔާން ކުރުމަށްޓަކާ އިމާމުލް ބުޚާރީ މިތާނގަ މި ޙަދީޘް ބަސްފުޅުތައް ގެންނަވާފަ ވަނީ. އެންމެ ފުރަތަމަ ޙަދީޘް ބަސްފުޅު ރިވާ ކުރައްވާފަނީ ޢަބްދުﷲ ބިން ޢަމްރު ގެފާނު، ޢަބްދުﷲ ބިން ޢަމްރުގެ އަރިހުން ރިވާވެގެން ވަނީ، ކަލޭފާނު ވިދާޅުވަނީ، ޢަބްދުﷲ ބިން ޢުމަރު ކަލޭފާނު ވިދާޅުވަނީ، أن رسول الله صلى الله عليه وسلم قال، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، إن العبد إذا نصح لسيده وأحسن عبادة ربه فله أجره مرتين. އަޅުމީހާ އޭނާގެ ސައްޔިދު މީހާޔަށް، އޭނާގެ ސާހިބު މީހާޔަށް ފުރިހަމަޔަށް ނަޞޭޙަތްތެރިވެއްޖިއްޔާމު، ކިޔަމަންތެރިވެއްޖާމު، މިތާ މުރާދަކީ ކިޔަމަންތެރިވެއްޖިއްޔާމު، ހުރިހާ ޙައްޤުތަކެއް އަދާކޮށްފިކަމުގަ ވާނަމަ، وأحسن عبادة ربه، އަދި އޭނާގެ ވެރި ރައްބަށް އިޙްސާންތެރިކަމާއެކު ހެޔޮގޮތުގަ އަޅުކަންކޮށްފިކަމުގަ ވާނަމަ، فله أجره مرتين، އެމީހާކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެ އަޖުރު ދެއްވާނެ. މިތާނގަ މި އަންނަނީ ދެ ޙައްޤެއްގެ ވާހަކަ. އަޅު މީހަކު އޭނާ ދެ ކަމެއް އަދާކޮށްފިއްޔާމު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ދެ އަޖުރު ދެއްވާނެ. ފުރަތަމަ ޙައްޤަކީ އޭނާ، އޭނާގެ ވެރި ރައްބާ އެކުވާ ޙައްޤު. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، وأحسن عبادة ربه، އޭނާގެ ވެރި ރައްބަށް އަޅުކަން ކުރުމުގަ އިޙްސާންތެރިވެއްޖެ ކަމުގަ ވާނަމަ. ހަމައެކަނި އަޅުކަން ކުރުމުގެ ވާހަކައެއް ނޫން މިތާނގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިވަނީ. ހަމައެކަނި އޭނާގެ ވެރި ރައްބަށް އަޅުކަން ކޮށްފި މީހެކޭ ނޫން. އިޙްސާންތެރިކަމާ އެއްކޮށް އަޅުކަން ކުރުން. އެއީ އަޅުކަން ކުރުމުގަ އެދެވިގެންވާ ގޮތަކީ. އެއީ އަޅުކަން ކުރުމަށްޓަކާ މީސްތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ގޮތަކީ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. އެ އިލާހީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ މަރާ ދިރުން ޚަލްޤު ކުރެއްވި އިލާހީ ތިޔަބައިމީހުން އިމްތިޙާނު ކުރުމަށްޓަކާ ތިޔަބައިމީހުންގެ ތެރެއިން ކާކުތޯ އެންމެ ރަނގަޅަށް ޢަމަލު ކުރަނީ ބެއްލުމަށްޓަކާ. އަޅުކަމެއް ނުވަތަ އަޅުކަމެއް ޢަމަލެއް ކުރުމަކަށް ނޫން. އެންމެ ރަނގަޅަށް އިޙްސާންތެރިކަމާއެކު އެކަން ކުރަނީ ކޮންބައެއްތޯ ބެއްލެވުމަށްޓަކައި. ފުޟައިލް ބުން ޢިޔާޟާ ސުވާލު މި ކުރެވެނީ އަޙްސަނު ޢަމަލާ ބެހޭ ގޮތުން. ކޮބާތޯ އެންމެ ރަނގަޅު ޢަމަލަކީ؟ ނުވަތަ އަޅުކަމުގަ އިޙްސާންތެރިވުމަކީ ކޮބާތޯ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، أخلصه وأصوبه. އެއީ ﷲ އަށް އިޚްލާޞްތެރިވެ، ރަނގަޅަށް އެކަމެއް ކުރުމޭ. އަދިވެސް އިތުރަށް ތަފްޞީލު ކޮށްދެއްވަނީ، ވިދާޅުވަނީ، އިޚްލާޞްތެރިވުމަކީ، إذا كان لله، އަޅުކަން ހަމައެކަނި ﷲ އަށް ވެއްޖިޔާ އޮތީ އިޚްލާޞްތެރިވެފައި. والصواب، އަދި އެކަން ރަނގަޅަށް ކުރުމުގެ މުރާދަކީ، إذا كان على السنة، ސުންނަތާ އެއްގޮތް ވެއްޖިއްޔާމު، އެހިސާބުން އެއޮތީ ރަނގަޅަށް އެކަން ކުރެވިފަ. އެހެންވީމަ މި ދެ ޝަރުޠު އަޅުކަމެއްގަ ފުރިހަމަވާން ޖެހޭނެ. އެއީ އިޚްލާޞްތެރިކަމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެއްކެވި ގޮތަށް އެކަމެއް ކުރުން. މިތާނގަ ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ ހަމައެކަނި އަޅުކަމުގެ ވާހަކައެއް ނޫން. ޙަދީޘް ކުރައްވަނީ، وأحسن عبادة ربه، އޭނާގެ ވެރި ރައްބަށް އަޅުކަން ކުރުމުގަ އިޙްސާންތެރިވެއްޖިއްޔާ. މާނައަކީ އޭނާ ދެ ޝަރުޠާ އެއްކޮށް އަޅުކަން އަދާކޮށްފި ކަމުގަ ވާނަމޭ، އިޚްލާޞްތެރިކަމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތާ އެއްގޮތްވާ ގޮތުގެ މަތިން. އެހެންވީމަ އަހަރެމެން ﷲ އަށް އަޅުކަން ކުރަން ޖެހޭނީ މިގޮތަށް. އިބްނު ޚުޒައިމާއާ އަދި ނޫން ވެސް ބޭކަލުން ރިވާ ކުރައްވާފަވޭ، عن عقبة بن مسلم. ޢުޤްބަތު ބުން މުސްލިމް ވިދާޅުވަނީ، އަބީ ޢަބްދުއްރަޙްމާނުލް ޙުބަލީގެ އަރިހުން ރިވާ ކުރައްވާ. އަބޫ ޢަބްދުއްރަޙްމާން ޙުބަލީ ސުނާބިޙީގެ އަރިހުން ރިވާ ކުރައްވާ. ސުނާބިޙީ މުޢާޛު ބުން ޖަބަލްގެ އަރިހުން ރިވާ ކުރައްވާ. ވިދާޅުވަނީ، أنه قال، މުޢާޛު ބުން ޖަބަލް ވިދާޅުވިއޭ، أخذ رسول الله صلى الله عليه وسلم يوما بيدي. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްދުވަހެއްގަ މުޢާޛުގެފާނު ވިދާޅުވަނީ ތިމަންކަލޭގެފާނުގެ އަތްޕުޅުގަ ހިއްޕެވިއޭ. فقال لي، އެހިނދު އަދި ޙަދީޘް ކުރެއްވިއޭ، يا معاذ، އޭ މުޢާޛޭ، والله إني لأحبك، ﷲ ގަންދީ ބުނަމޭ ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނު ކަލޭފާނު ދެކެ ވަރަށް ލޯބިވޭ. މުޢާޛު ބުން ޖަބަލްގެ މަތިވެރިކަން މީގެ އެނގޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިފަދައިން ޙަދީޘް ނުކުރައްވާ އެހެން އެއްވެސް ޞަޙާބީ ބޭކަލެއް. ﷲ ތިބާދެކެ ލޯބިވާކަމަށް. މުޢާޛުގެފާނު ވިދާޅުވި، "والله إني لأحبك." ﷲ ގަންދީ ބުނޭ، ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނު ދެކެ ލޯބިވޭ. فقلت، އެހެން ތިމަން ކަލޭގެފާނު ދަންނަވާފިޔޭ، މުޢާޛުގެފާނު ދަންނަވަނީ، "بأبي أنت وأمي والله إني لأحبك." ތިމަން ކަލޭގެފާނުގެ މަންމަޔާ ބައްޕަ ފިދާއޭ ކަލޭގެފާނަށްޓަކާ، ތިމަން ކަލޭގެފާނު ވެސް ހަމަ އެހާމެ ލޯބިވޭ ކަލޭގެފާނު ދެކެ. قال، އެހިނދުގަ ރަސޫލު ޙަދީޘް ކުރެއްވި، "يا معاذ، އޭ މުޢާޛޭ، أوصيك، ތިމަން ކަލޭގެފާނު ކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރައްވަމޭ. لا تدعن أن تقول دبر كل صلاة، ކޮންމެ ނަމާދެއްގެ ފަހުގަ މިފަދައިން ޛިކުރު ކުރުން ތިމަން ކަލޭގެފާނު ދޫނުކުރައްވައްޗޭ. ދޫނުކުރައްވައްޗޭ. ދެން ކަލޭގެފާނު ޛިކުރެއް މިތާނގަ އަހަރެމެން ޢާއްމު ގޮތެއްގަ ނަމާދަށްފަހުގަ ކިޔާން ވާރިދުވެގެންވާ ޛިކުރުތަކުގެ ތެރެއިން ޛިކުރެއް އެކަލޭގެފާނު ދަސްކޮށްދެއްވަނީ، ވިދާޅުވަނީ، "اللهم أعني على ذكرك." އޭ ﷲ އޭ، ތިމަންނަޔަށް އެހީތެރިވެވޮޑިގަންނަވާފާނދޭ އިބައިލާހަށް އަޅުކަން ކުރުމުގަ. "وشكرك، އަދި އިބައިލާހަށް ޝުކުރުވެރިވުމުގަ އެހީތެރިވެވޮޑި ވާގިވެރިވެވޮޑިގަންނަވާފާނދޭ. "وحسن عبادتك، އަދި އިޙްސާންތެރިކަމާ އެއްކޮށް އަޅުކަން ކުރުމުގަ." ހަމައެކަނި އަޅުކަން ކުރުމެއް. އިޙްސާންތެރިކަމާ އެއްކޮށް، އިޚްލާޞްތެރިކަމާ އެކު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތަށް ތަބާވެ، އަޅުކަން ކުރުމުގަ ތިމަން ކަލޭގެފާނަށް، ތިމަންނަޔަށް، ތިމަން އަޅާޔަށް ވާގިވެ ވޮޑިގެންފާނދޭ. މިފަދައިން ދުޢާ ކުރުމަށް، ކޮންމެ ނަމާދެއްގަ ދުޢާ ކުރުމަށް މުޢާޛުގެފާނަށް ދަންނަވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަން ކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރެއްވިއޭ. "وأوصى بذلك معاذ الصنابحي." ދެން މި ޙަދީޘް ރިވާ ކުރެއްވި މުޢާޛުގެފާނުގެ އަރިހުން ރިވާ ކުރެއްވި ސުނާބިޙިއްޔަ މުޢާޛުގެފާނު ވެސް މިކަން ވަޞިއްޔަތް ކުރެއްވި. އަނެއްކާ ސުނާބިޙީ މި ވަޞިއްޔަތް ކުރެއްވި އެކަލޭގެފާނުގެ އަރިހުން ރިވާ ކުރެއްވި ޢަބްދުއްރަޙްމާން ބިން ޙުބަލީއަށް. އަދި ޢަބްދުއްރަޙްމާން ބިން ޙުބަލީ ހަމަ މިގޮތަށް ވަޞިއްޔަތް ކުރެއްވީ އަބޫ ޢަބްދުއްރަޙްމާން ޢުޤްބަތަ ބިން މުސްލިމަށް. އެހެންވީމަ ސަނަދުގަ ހުރި ހުރިހާ ރާވީން އެއްބޭކަލަކު އަނެއްބޭކަލަކަށް މިފަދައިން ވަޞިއްޔަތް ކުރައްވާ ޙާލު އަހަރެމެންނާ ހަމަޔަށް މި ޙަދީޘް ބަސްފުޅު ރިވާވެފަވަނީ. މިފަދަ ޙަދީޘް ބަސްފުޅުތަކަށް ޙަދީޘް ޢިލްމުގަ ދެއްވާފައިވާ ނަމަކީ މުސަލްސަލް ޙަދީޘެއް. މުސަލްސަލް އެއްގޮތަކަށް އައިއްސަވާ ޙަދީޘްތައް. އެ ކޮންމެ ބޭކަލަކު ހަމަ އެގޮތަށް ތިމަން ކަލޭގެފާނު ވަޞިއްޔަތް ކުރައްވަމޭ މިގޮތަށް، ތިމަން ކަލޭގެފާނު ވަޞިއްޔަތް ކުރައްވަމޭ މިގޮތަށް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ފެށިގެން ގޮސް އެންމެ ފަހު ރާވީއާ ހަމަޔަށް ޖެހެންދެން އެއްގޮތަކަށް އަންނަ މިފަދަ ރިވާޔަތްތަކަށް ޙަދީޘް ޢިލްމުގަ ދެއްވާފަ ވަނީ މުސަލްސަލް ރިވާޔަތްތަކެއް. އެހެންވީމަ އަޅުކަމަކީ ހިތަށް އެރި ގޮތަކަށް ކުރާ އެއްޗެއް. އަޅުކަމަކީ އިޙްސާންތެރިކަމާއެކު ކުރާ އެއްޗެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، "قل هل ننبئكم بالأخسرين أعمالا." ކަލޭގެފާނު ވިދާޅުވާށޭ، "قل هل ننبئكم، ތިމަން ކަލޭގެފާނު ކިޔާ ދެއްވަންހޭ، ބަޔާންކޮށް ދެއްވަންހޭ، بالأخسرين أعمالا، މީސްތަކުންގެ ތެރެއިން ޢަމަލުތަކުގަ އެންމެ ގެއްލުން ބޮޑު ބަޔަކީ ކޮބައިތޯ؟ މީސްތަކުންގެ ތެރެއިން ޢަމަލު ކުރުމުގަ އެންމެ ގެއްލުން ބޮޑު ބަޔަކީ ކޮބައިތޯ؟ الذين ضل سعيهم في الحياة الدنيا، އެމީހުންނަކީ އެމީހުންގެ ދުނިޔޭގެ ޙަޔާތުގަ މަގުފުރެދިފައިވާ ބަޔެކޭ، وهم يحسبون أنهم يحسنون صنعا. އެމީހުން މިކުރާ، އެމީހުން އެކަމަކު ހީކުރަނީ، އެމީހުން މިކުރާ ކަންތައްތަކަކީ އެއީ ވަރަށް ރަނގަޅު ކަންތައްތަކެއް ގޮތުގައި. އެމީހުން ދުނިޔޭގަ އުޅެނީ ތިބީ މަގުފުރެދިފަ، އެކަމަކު އެމީހުން ހެޔޮ ޢަމަލު ކުރޭ، އެކަމަކު އެމީހުން ހީކުރަނީ މިކުރަނީ ރަނގަޅު ކަންތައްތަކެއް ގޮތުގައޭ. އެގޮތަށް ތިބެ ޢަމަލު ކުރާ މީހުންނަކީ އެންމެ ގެއްލުން ބޮޑު މީހުންނޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ. މާނަޔަކީ، އަޅުކަން ކުރަންޖެހޭ ގޮތް ނޫން ގޮތްގޮތަށް އަމިއްލަ ގޮތްތައް އަޅުކަމުގެ ތެރެއަށް ވައްދާގެން، ބިދުޢަތަކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތާ ދިމާ ނުވާ ގޮތަށް ނުވަތަ އިޚްލާޞްތެރިކަމުން ބޭރުގަ މި ޝަރުޠުތައް ފުރިހަމަ ނުވާ ގޮތަށް ކުރާ އަޅުކަންތައްތަކަކީ ޤިޔާމަތްދުވަހުގަ އޭނާޔަށް މަންފާ ކުރާނެ ކަމެއް ނޫން. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "وأحسن عبادته"، އޭނާގެ ވެރި ރައްބަށް، އޭނާ ވެރި ރައްބަށް އަޅުކަން ކުރުމަށް އިޙްސާންތެރިވެ، އޭނާގެ ސާހިބު މީހާޔަށް ފުރިހަމަ ކިޔަމަންތެރިވެއްޖިއްޔާމު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް ދެ އަޖުރު ދެއްވާނެ. އެމަ ދެ ޙައްޤެއް މިތާ މައްޗަށް އަޅު މީހާ އަދާކޮށްފައި، ﷲގެ ޙައްޤާ އޭނާގެ އަޅު، އޭނާގެ ސާހިބު މީހާގެ ޙައްޤު. އެހެންވެ އެކަމަށްޓަކާ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް ދެ އަޖުރު ދެއްވާ. ދެން އެއަށްފަހުގަ އަލްއިމާމުލް ބުޚާރީ ހަމަ މި ބާބުގައި އިތުރު ޙަދީޘް ބަސްފުޅެއް ގެންނަވާފައި، މި ޙަދީޘް ބަސްފުޅެއް ރިވާ ކުރައްވާފަނީ ޞާލިޙު ބުން ޙައްޔު އެކަލޭގެފާނު ވިދާޅުވަނީ، قال قال رجل لعامر الشعبي. ޢާމިރު ޝަޢުބީ ތާބިޢީ މަތިވެރި ޢިލްމުވެރި ތާބިޢީ ބޭކަލެއް އެކަލޭގެފާނުގެ އަރިހުގަ މީހަކު ދަންނަވާފިޔޭ، يا أبا عمرو، އޭ އަބޫ ޢަމްރޭ، އޭ އަބޫ ޢަމްރޭ، إنا نتحدث عندنا أن الرجل إذا أعتق أم ولده ثم تزوجها كان كالراكب بدنته. މީހަކު މި ބުނަނީ، ޝަޢުބީ ކައިރީގަ މީހަކު ބުނެ، އޭ އަބޫ ޢަމްރޭ، އަހަރެމެންގެ ތެރެއިން އެބަ ވާހަކަ ދެކެވޭ މީހާ އޭނާގެ އުއްމު ވަލަދިހި، އުއްމުލް ވަލަދު އަރަބިން މި ކިޔަނީ އަޅު އަންހެނަކު ޖިމާޢުވެފާ އޭނާޔަށް ދަރިޔަކު ލިބުނީ، އޭނާއަށްވާ ދަރިޔަކު އަޅު މީހާގެ މައްޗަށް ލިބިއްޖާ، އޭނާ އިސްލާމީ ފިޤުހުގަ މި ކިޔަނީ އުއްމުލް ވަލަދޭ. އެއީ ހާއްސަ ޙުކުމެއް މީނާއަށް ވާން. އަޅުންގެ ތެރެއިން މީނާ ހާއްސަ ޙުކުމްތަކެއް ވާން. ސާހިބު މީހާ މަރުވެއްޖިއްޔާމު، އެހިސާބުން އޭނާ މިނިވަން ވާނެ، އެހެން މީހެއްގެ އަޅަކަށް އޭނާ ނުވާނެ، އެހެން ހާއްސަ ޙުކުމްތަކެއް މީނާއަށް ހުރޭ. މިފަދަ މީހަކު އޭނާ ޖިމާޢުވެފަ، އޭނާ ދަރިޔަކު ލިބިފަ ހުރި މީހަކު، އޭނާ މި މީހުން މި ވާހަކަ ދައްކަނީ މިގޮތަށް. އޭނާ ދެން މިނިވަން ކޮށްފިއްޔާމު އެއީ މި މީހުން މި ބުނަނީ ޝަޢުބީގެ އަރިހުގަ އެއީ އޭނާ އޭނާގެ އަމިއްލަ ޖަމަލަށް އެރުން ކަހަލަ ކަމެކޭ. އޭނާ ޖިމާޢުވެފަވާ ނުވަތަ އޭނާގެ ދަރިޔަކު އޭނާ ލިބިފަވާ އަޅު އަންހެނަކު މިނިވަން ކޮށްފަ، ދެން އޭނާ ކާވެނި ކުރުމަކީ އެއީ އޭނާގެ އަމިއްލަ ޖަމަލަކަށް އެރުން ކަހަލަ ކަމެކޭ. މިގޮތަށް ޝަޢުބީގެ އަރިހުގަ މި ދަންނަވަނީ. ދެން އެހިނދުގަ ޝަޢުބީ ވިދާޅުވަނީ، قال حدثني أبو بردة. ދެން ހިސާބުން ޝަޢުބީ ޙަދީޘް ރިވާ ކުރައްވަން ފަށަ. ތިމަން ކަލޭގެފާނަށް އަބޫ ބަރްދާ ކިޔާދެއްވިއޭ. عن أبيه، އެކަލޭގެފާނު ބައްޕަގެ އަރިހުން، قال قال لهم رسول الله صلى الله عليه وسلم، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބޭކަލުންނަށް ޙަދީޘް ކުރެއްވިއޭ، ثلاثة لهم أجران، ތިން މީހަކު ވޭ އެމީހުންނަށް ދެފަހަރު އަޖުރު ލިބޭ. ދެފަހަރު އަޖުރު ލިބޭ. رجل من أهل الكتاب آمن بنبيه وآمن بمحمد فله أجران. މީހެކޭ އޭނާ އަހުލު ކިތާބިންގެ ތެރޭގަވާ، އޭނާ އޭނާގެ ނަބިއްޔާއަށްވެސް އީމާންވެފަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ރަސޫލުކަމާގެން ފޮނުވުމަށްފަހުގަ، އަނެއްކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ރިސާލަތަށްވެސް އީމާންވެ، އެކަލޭގެފާނަށްވެސް އީމާންވެއްޖިއްޔާމު، އޭނާޔަށް ދެފަހަރު އަޖުރު ލިބޭނެ. والعبد المملوك، އަދި އަޅު މީހާ، إذا أدى حق الله، އޭނާ ﷲގެ ޙައްޤު އަދާކޮށްފަ، وحق مواليه، އަދި އޭނާގެ ސާހިބު މީހާގެ ޙައްޤު އަދާކޮށްފިއްޔާމު، އޭނާޔަށް ވޭ ދެ އަޖުރު. ورجل كانت عنده أمة، އަދި ފިރިހެނަކު އޭނާގެ ކައިރީގަ އޭނާޔަށް އަޅު އަންހެނަކު ލިބިފަ، ويطأها، އަދި އޭނާއެކު ޖިމާޢުވެފަ، فأدبها، އޭނާ ރަނގަޅަށް ތަރުބިޔަތުކޮށްފަ، وأحسن تأديبها، އަދި އޭނާގެ އެ އަދަބުވެރިކުރުން ރިވެތިކޮށްފިއްޔާ، وعلمها، އަދި އޭނާޔަށް އުނގަންނާދީފިއްޔާ، وأحسن تعليمها، އަދި އޭނާ އުނގަންނާދިނުން ރަނގަޅުކޮށްފި ކަމުގަ ވާނަމަ، ثم أعتقها، ދެން އެއަށްފަހު އޭނާ މިނިވަންކޮށްފި ކަމުގަ ވާނަމަ، فتزوجها، ދެން އެއަށްފަހު މިނިވަންކޮށްފަ އަނެއްކާ އޭނާ ކާވެނިކޮށްފިއްޔާމު، فله أجران، އޭނާއަށް އެބަހުއްޓޭ ދެ އަޖުރު. އެހެންވީމަ މިތާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އަޅު އަންހެނަކު އޭނާ ޖިމާޢުވެފަ، އޭނާ ރަނގަޅަށް ތަރުބިޔަތުކޮށްފަ، އޭނާ ރަނގަޅަށް އުނގަންނާދީފަ. މިހާރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އަންހެނަކަށް އުނގަންނާދޭ ވާހަކަ. މިހާރު އާންމުކޮށް މިދައްކަނީ އިސްލާމް ދީނަކީ މި އަންހެނުންނަށް އުނގަންނާދޭ ދީނެއްވެސް ނޫނޭ. ނަމަވެސް ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ މިނިވަން އަންހެނެއްގެ ވާހަކަވެސް ނޫން މިތާ މިއަންނަނީ. އަޅު އަންހެނެއްގެ ވާހަކަ. އޭނާޔަށް ރަނގަޅަށް އުނގަންނާދީފިއްޔާމު، އިސްލާމް ދީން އެދި ގޮވާލަނީ އިސްލާމީ ތަޢުލީމް، އިސްލާމް ދީން އުނގަންނާދިނުމަށް. އަދި އިސްލާމް ދީން އޭނާ ދުނިޔެ އާޚިރަތު ފަލާޙާ ކާމިޔާބު ހުރި ޢިލްމު އުނގަންނާދިނުމަށް ބާރުއަޅުއްވާ. އަޅު އަންހެނެއް މީ. އޭނާޔަށް ރަނގަޅަށް އުނގަންނާދީފަ، ދެން އޭނާ މިނިވަންކޮށްފިއްޔާ، އަދި އޭނާ ކާވެނިކޮށްފިއްޔާ އޭނާޔަށް ދެ އަޖުރު ހުއްޓޭ. އެހެންވީމަ މިތާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިތާ ޛިކުރު ކުރައްވާފަ މި ވަނީ އޭނާ އެންމެ ފުރަތަމަ ކަމަކަށް އޭނާ ހެޔޮކޮށް ހިތި ކަމަށްޓަކާ އަސްލު އޭނާ ލިބޭނެ އަޖުރު، އޭނާ އަޅެއްގެ ގޮތުގަ ހުއްޓާ. ދެން އަނެއްކާ އޭނާ މިނިވަން ކުރި ކަމަށްޓަކާ އޭނާއަށް އަނެއްކާ އަޖުރު ލިބޭނެ. އެހެންވީމަ ދެފަހަރަށް އޭނާއަށް އަޖުރު ލިބޭނެ. މިފަދައިން ޢަމަލު ކުރާ މީހާޔަށް، ސާހިބު މީހާޔަށް އޭނާޔަށް ދެފަހަރަށް އަޖުރު ލިބޭނެ. ދެން އެއަށްފަހުގަ ޝަޢުބީ ވިދާޅުވަނީ، أعطيناكها بغير شيء. ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް މީތި މި ދިނީ، މާނައަކީ މި ޙަދީޘް މި ދިނީ އެއްވެސް އެއްޗަކާ ނުލައޭ، އެއްވެސް ބަދަލަކާ ނުލައޭ. وقد كان يركب فيما دونها إلى المدينة. މިފަދައިން ޙަދީޘެއް ޢިލްމެއް ހޯދުމަށްޓަކާ ޢިލްމުވެރިން މަދީނާޔަށް ދަތުރުކޮށް ހައްދަވައޭ. މާނައަކީ މަދީނާއަށްވުރެން ދުރަށްވެސް ދަތުރުކޮށް ހައްދަވައޭ. ނަމަވެސް ތިޔަބައިކަލުންނަށް މިހާރު މި ޙަދީޘް މި ރިވާކުރެއްވި، ކިޔާދެއްވި ބޭފުޅުންނަށް މި ކިޔާދެއްވި އެއްވެސް އެއްޗަކާ ނުލައޭ. އެއްވެސް ޙާލެއްގަ ޙަދީޘް އެބޭފުޅުން ތާބިޢީ ބޭކަލުން ކިޔާދެއްވަނީ ބަދަލަކާ އެއްކޮށެއް ނޫން. ނަމަވެސް އެހާ ފަސޭހަކަމާ އެއްކޮށް ޙަދީޘެއް އެކަލޭގެފާނު ރިވާކުރެއްވީމާ، އެއްވެސް ބުރަޔަކާ ނުލާ ޙަދީޘެއް ރިވާކުރެއްވީމާ، އިޝާރަތް ކުރެއްވީ ޢިލްމު އުނގެނުމަކީ އެއީ ކޮންމެސް ވަރެއްގެ ބުރައެއް އުފުލެން ޖެހޭ ކަމެއްކަން. ނަމަވެސް، ތިޔަބައިމީހުންނަށް މި ޙަދީޘް މި އަޑު އިވުނީ އެއްވެސް ބަދަލަކާ ނުލޭ. އެއްވެސް ބަދަލަކާ ނުލޭ. އަދިވެސް މި ބާބުގަ އަލްއިމާމުލް ބުޚާރީ އިތުރު ޙަދީޘް ބަސްފުޅެއް ޛިކުރު ކުރައްވާފަވޭ. އާދެ، މިގޮތަށް ދެ އަޖުރު ލިބިގެންވާ މީހުން ޢިލްމުވެރިން ހުރޭ، މި ދިރާސާކޮށްފަ، ބައެއް ފޮތްތައް އެބަހުރި ލިޔެފަ، އެބަޔަކަށް ދެފަހަރަށް އަޖުރު ލިބޭ މީހުންގެ ނަން ގަނެވުނު ބާބު، ނުވަތަ އެ މައުޟޫގަ ރިވާވެފައިވާ ބައެއް ރިވާޔަތްތައް ޖަމާކޮށްފަ ފޮތް ލިޔުއްވާފަ، އެގޮތުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ވޭ، 35 ވަރަކަށް ވައްތަރުގެ މީހުންނަށް ދެފަހަރަށް އަޖުރު ލިބޭ ކަމަށް އެބަހުއްޓޭ ޙަދީޘް ބަސްފުޅުތައް އައިސްފަ. ހަމައެކަނި މި ދެންނެވުނު ތިން ބާވަތެއް ނުވަތަ ހަތަރު ބާވަތެއްގެ މީހުންނެއް ނޫން. އަދި މިނޫނަސް ޞައްޙަ ޙަދީޘްތަކުންނާ ބައެއް ޤުރުއާނުގެ އާޔަތްތަކުން ދަލީލު ނަންގަވާ ޢިލްމުވެރިން ވިދާޅުވޭ، ދެފަހަރަށް އެމީހަކަށް އަޖުރު ލިބޭނެ މީހުން މިއަށްވުރެ ވެސް ގިނައިން ވޭ. ދެން އަލްއިމާމުލް ބުޚާރީ އިތުރު ޙަދީޘް ބަސްފުޅެއް ހަމަ މި ބާބުގަ ގެންނަވަނީ، ހަމަ އަބޫ ދަރްދާގެ އަރިހުން ރިވާވެފައިވާ ޙަދީޘް ބަސްފުޅެއް. އެއީ މިފަހަރު އެކަލޭގެފާނު ރިވާ ކުރައްވަނީ އަބޫ މޫސާގެ އަރިހުން. އެކަލޭގެފާނު ވިދާޅުވަނީ ރަސޫލު ޙަދީޘް ކުރެއްވިއޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، المملوك الذي يحسن عبادة ربه. އަޅު މީހާ އޭނާގެ ރައްބަށް އިޙްސާންތެރިކަމާއެކު އަޅުކަން ކޮށްފަ. ويؤدي إلى سيده، އޭނާގެ ސައްޔިދު މީހާގެ ޙައްޤުތައް އޭނާ އަދާކޮށްފި ކަމުގަ ވާނަމަ، فرض عليه من الطاعة والحق، އޭނާއަށް ފަރުޟުވެގެންވާ ކިޔަމަންތެރިވުމާ އޭނާ އަދާކުރަންޖެހޭ ޙައްޤުތައް އަދާކުރުމުގަ މިކަންތައްތައް އަދާކޮށްފި ކަމުގަ ވާނަމަ، والنصيحة، އަދި އޭނާއަށް ކިޔަމަންތެރިވެ ވެއްޖެ ކަމުގަ ވާނަމަ، له أجران، އޭނާއަށް ދެ އަޖުރު ހުއްޓޭ. އަޅު މީހާ. އަދިވެސް ހަމަ އަބުލް ބަރްދާގެ އަރިހުން ރިވާވެފައިވާ އިތުރު ޙަދީޘް ބަސްފުޅެއް އެކަލޭގެފާނު މިތާނގަ ގެންނަވަނީ، سمعت أبو بردة يحدث عن أبيه، އެކަލޭގެފާނުގެ ބައްޕަގެ އަރިހުން ރިވާކުރައްވާ ވިދާޅުވި ކޮށް ތިމަން ކަލޭގެފާނު އަޑުއެއްސެވީމޭ، قال قال رسول الله صلى الله عليه وسلم، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، المملوك له أجران، އަޅު މީހާއަށް ވެގެންވޭ، ލިބިގެންވޭ ދެ އަޖުރު، إذا أدى حق الله في عبادته، އޭނާ އޭނާގެ ވެރި ރައްބަށް އަދާކުރަންޖެހޭ ޙައްޤުތައް އަޅުކަމުގަ އަދާކޮށްފި ކަމުގަ ވާނަމަ، أو قال في حسن عبادته، ނުވަތަ ޙަދީޘް ކުރެއްވިއޭ، އޭނާގެ ވެރި ރައްބަށް އަޅުކަން ކުރުމުގަ އިޙްސާންތެރިވެއްޖެ ކަމުގަ ވާނަމަ، وحق مليكه الذي يملكه، އަދި އޭނާގެ ސާހިބު މީހާ، އޭނާ މިލްކުވެރި މީހާ ނުވަތަ ސާހިބު މީހާއަށް އަދާކުރަންޖެހޭ ޙައްޤުތައް އަދާކޮށްފި ކަމުގަ ވާނަމަ، އޭނާއަށް ހުއްޓޭ ދެ ޙައްޤު. ޝަރުޢީ އިޞްޠިލާޙުގަ ޙައްޤުގެ މުރާދު ޢިލްމުވެރިން ކުރައްވަނީ ވާޖިބުގެ މާނާގަ. މިއީ މީހެއްގެ ޙައްޤެކޭ، އޭގެ މާނައަކީ އޭނާގެ ވާޖިބެކޭ އޭނާ އަދާކުރަންޖެހޭ އަނެއް މީހާ. އެ މިތާނގަ އަޅު މީހާގެ ޙައްޤޭ މުރާދަކީ ސާހިބު މީހާއަށް އަޅު މީހާ އަދާކޮށްދޭން ޖެހޭ ޙައްޤުތަކުގެ ވާހަކައެއް. ދެން މި އަޅުންނާ ގުޅުން ހުރި ބާބުތަކުގެ ތެރެއިން އަދިވެސް އިތުރު ބާބެއް މިތާ އަލްއިމާމުލް ބުޚާރީ ގެންނަވަނީ. މި ބާބަކީ ހަމައެކަނި އަޅުންނަށް ވާ ބާބެއް ނޫން. މި ބާބުގެ މުހިއްމުކަމަށްޓަކާ މި ބާބުގަ ބަޔާންކުރެވޭ ބައިތައް ވަކިވަކިން އަލްއިމާމުލް ބުޚާރީ ބާބުތަކެއް ގޮތުގަ ގެންނަވާ. ވިދާޅުވަނީ، باب العبد راع. އަޅު މީހަކީ އެއީ ބެލެހެއްޓުންތެރިއެކޭ. އަޅު މީހާއަކީ މަސްއޫލު ވެރިއެކޭ. އަޅު މީހާއަކީ އޭނާޔާ ސުވާލު ކުރެވޭ، މީ ސާހިބު މީހާގެ ވާހަކަ. އަޅު މީހާ އޭނާޔަކީ ވެސް މަސްއޫލުވެރި، ސުވާލު ކުރެވޭނެ މީހެކޭ، ބެލެހެއްޓުންތެރިއެކޭ އޭނާގެ ސާހިބު މީހާގެ ކަންތައްތައް. އައްރާޢީގެ މުރާދަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ރައްކާތެރިވާ، އަމާނާތްތެރިވުން މި މާނާގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ބަސްފުޅު މީ އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޑުއައްސަވާ ޙަދީޘް ބަސްފުޅެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވަނީ، އިބްނު ޢުމަރުގެ އަރިހުން ރިވާވެގެން ވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، كلكم راع. ތިޔަބައިމީހުން ކުރެ ކޮންމެ މީހަކީ ބެލެހެއްޓުންތެރިއެކޭ، ރާޢީއެކޭ. ކޮންމެ މީހަކީ، ޙަދީޘް ފައްޓަވާފަވަނީ ޢާއްމުކޮށް އެންމެން އޭގެ ތެރޭ ޝާމިލްވާނެ. ކޮންމެ އިންސާނަކު، އޭނާއަކީ އިންސާނެއް ކަމުގަ ވަންޏާމު، ކޮންމެވެސް ބެލެހެއްޓުންތަކެއް އޭނާއަށް އޮންނާނެ، ކޮންމެވެސް ހައިސިއްޔަތަކުން. ކޮންމެ މީހަކީ އެއީ ބެލެހެއްޓުންތެރިއެކޭ. ކޮންމެ މީހަކީ އޭނާއަށް ބެލެހެއްޓުންތެރިއެކޭ. މީގެ ތެރޭ މި ޙަދީޘް ފައްޓަވާފަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިވަނީ ވަރަށް ޢާއްމުކޮށް، ނިންމާފަވެސް ވަނީ ޢާއްމުކޮށް. ދެން އެފަހު ޙަދީޘް ކުރައްވަނީ، وكلكم مسؤول. ކޮންމެ ބެލެހެއްޓުންތެރިޔަކު އޭނާ، وكلكم، އަދި ތިޔަބައިމީހުން ކޮންމެ މީހަކީ ސުވާލު ކުރެވޭނެ މަސްއޫލުވެރިއެކޭ، ސުވާލު ކުރެވޭނެ މީހެކޭ. އެމަ ކޮންމެ ބެލެހެއްޓުންތެރިޔަކަށް ވެއްޖިއްޔާމު، ކޮންމެ ހައިސިއްޔަތަކުން ވެސް އޭނާއާ މެދު ސުވާލު ކުރެވޭނެ. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ. ދެން އެއަށްފަހުގަ އިތުރަށް ޝަރަޙަ ކޮށްދެއްވަނީ، عن رعيته، ކޮންމެ މީހަކީ އެމީހެއްގެ ބެލެހެއްޓުން ހަވާލުވެފައިވާ ކަމާ މެދު ސުވާލު ކުރެވޭނެ މީހެކޭ. فالأمير الذي على الناس راع. އަމީރަކީ ނުވަތަ ވެރިމީހާއަކީ އެ މީސްތަކުންގެ ބެލެހެއްޓުންތެރިއެކޭ. وهو مسؤول، އޭނަޔަކީ ސުވާލު ކުރެވޭނެ މީހެކޭ، މަސްއޫލުވެގެންވާ މީހެކޭ، ސުވާލު ކުރެވެންވާ މީހެކޭ، عن رعيته، އޭނާގެ ރައްޔިތުންނާ ބެހޭގޮތުން. والرجل راع، އަދި މީހާޔަކީ، ފިރިހެން މީހާޔަކީ ބެލެހެއްޓުންތެރިއެކޭ، على أهل بيته، އޭނާގެ އަހުލު ބައިތުންނަށް. وهو مسؤول عن رعيته، އޭނާޔަކީ މަސްއޫލުވެވޭނެ މީހެކޭ، ސުވާލުވެވޭނެ މީހެކޭ، އޭނާގެ ބެލެހެއްޓުމުގެ ދަށުގަވާ މީހުންނާމެދު. وعبد الرجل، އަދި މީހާގެ އަޅު މީހަކީ ބެލެހެއްޓުންތެރިއެކޭ، ބެލެހެއްޓުންތެރިއެކޭ، مال سيده، އޭނާގެ ވެރި މީހާގެ މުދަލުގަ، މުދާ ބެލެހެއްޓުންތެރިއެކޭ އަޅު މީހާޔަކީ. وهو مسؤول عنه، އޭނާޔަކީ ސުވާލު ކުރެވޭނެ މީހެކޭ، މަސްއޫލުވެގެންވާ މީހެކޭ، އޭނާގެ ވެރި މީހާގެ ކަންތައްތަކާމެދު. ألا، ދަންނާށޭ، كلكم راع، ޢާއްމު ކުރައްވަނީ އަނެއްކާވެސް ތިޔަބައިމީހުންކުރެ ކޮންމެ މީހަކީ، ކޮންމެ އިންސާނަކީ ބެލެހެއްޓުންތެރިއެކޭ. وكلكم مسؤول عن رعيته، ތިޔަބައިމީހުންކުރެ ކޮންމެ މީހަކުވެސް އެމީހަކާ ހަވާލު ކުރެވިފައިވާ ކަމާމެދު މަސްއޫލުވެގެން ވާނެ، ސުވާލު ކުރެވިގެން ވާނެ. އެހެންވީމަ މިހާރު ދުނިޔެއަކު ނުހުންނާނެ މަސްއޫލިއްޔަތެއް އަދާ ނުކުރޭ، މަސްއޫލިއްޔަތެއް އޭނާމެދު ސުވާލު ނުކުރެވޭނެ މީހަކު. ދުނިޔެމައްޗަކު ނުހުންނާނެ އޭނާ ބެލެހެއްޓުންތަކެއް ހަވާލު ނުކުރެވޭ އެއްވެސް ބާރުވެފައިވާ މީހަކު ނުހުންނާނެ. އެ ކޮންމެ ހައިސިއްޔަތެއް އޭނަ ވެރިއެއްކަމުގައިވިޔަސް، ކޮންމެ މަގާމެއްގައި އޭނަ ހުއްޓަސް، އޭނާއަކީ އަދި މީހަކާ އިނދެގެން ހުރި މީހެއްކަމުގައިވިޔަސް، މީހަކާ ނުއިނދެ ބައްޕަޔަކަށް ނުވެ ހުރި މީހެއްކަމުގައިވިޔަސް، އަނތްބަކަށް ނުވި ކަމުގައިވިޔަސް، ފިރިޔަކަށް، ކޮންމެ ހައިސިއްޔަތަކުން އޭނާއާމެދު ސުވާލު ކުރެވޭނެ. كلكم راع، ތިޔަބައިމީހުންކުރެ ކޮންމެ މީހަކީ ބެލެހެއްޓުންތެރިއެކޭ. އެހެންވީމަ އަދި އޭގެ ތެރެއިން ބައެއް ކަންކަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެހެން ޙަދީޘް ބަސްފުޅުތަކުގައި އެބަހުރި ތަފްސީލު ކޮށްދެއްވާފަ. އެހެން ޙަދީޘް ބަސްފުޅެއްގައި ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، قال: ما من وال يلا رعية من المسلمين، އެއްވެސް މީހަކު މުސްލިމެއްގެ އެއްވެސް ކަމަކަށް ހަވާލުވެއްޖިއްޔާ، فيموت وهو غاش لهم، ފަހެ އޭނާ މަރުވެއްޖިއްޔާމު، އެ މުސްލިމުންގެ ކަންތައްތަކުގަ މަކަރު ހަދާ ހާލު، ޚިޔާނާތްތެރިވާ ހާލު ނުވަތަ މަކަރު ހަދާ ހާލު، އޭނާގެ މަސްއޫލިއްޔަތުތައް އަދާކުރުމުގަ މަކަރު ހަދާ ހާލު، އޭނާ އެގޮތުގެ މަތީ ހުރެ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، إلا حرمه الله عليه الجنة، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ސުވަރުގެ ޙަރާމް ކުރައްވާނެ. ޙަދީޘް ރިވާ ކުރައްވާފާނެ އަލްއިމާމުލް ބުޚާރީއާ އަލްއިމާމު މުސްލިމް. ބައެއް ރިވާޔަތްތަކުގަ މިތާނގަ އަލްއިމާމުލް ބުޚާރީ މި ބާބުގަ މި ގެނެސްފަ މިވަނީ، މި ޙަދީޘް ބަސްފުޅު ގެނެސްފަ މިވަނީ އަޅުން އެމީހުންނަކީ އެމީހުންގެ ބެލުމުގެ، އެމީހުންގެ ސާހިބު މީހާގެ މުދާ ކަންތައްތައް ބެލެހެއްޓުމުގަ ސުވާލު ވެވޭނެ މީހެއްކަން. އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ ތަންކޮޅެއް ޢާއްމުކޮށް، والخادم راع في مال سيده، ޚާދިމުގެ ލަފްޒު އައިސްފަވަނީ. ޚާދިމު ތަންކޮޅެއް ޢާއްމު ލަފްޒެއް. އަޅަކު ވެއްޖިއްޔާމު އެއީ އެމީހެއްގެ އަޅު. ޚާދިމުންނަކީ އެއީ ޚިދުމަތްކުރުމަށްޓަކާ އުޖޫރަ ދީގެން ތިބޭ މީހުން. ޢާއްމު މާނާގަ ނަމަ، އެމީހުންނަކީ ވެސް އެއީ އެމީހުންނާ ހަވާލު ކުރެވިފައިވާ މަސްއޫލިއްޔަތަށް ހަވާލުކޮށްފައިވާ ސާހިބު މީހާގެ މަސްއޫލިއްޔަތަށް އަދާކުރުމުގަ ބެލެހެއްޓުންތެރިއެކޭ. ومسؤول عن رعيته، އަދި އޭނާއަކީ ވެސް އެ ޚިދުމަތް ކުރުމަށް ހަވާލު ހުރި މީހަކީ ވެސް ސުވާލު ކުރެވޭނެ މީހެކޭ. އެހެންވީމަ ކޮންމެ މީހަކީ ވެސް އެއީ ކޮންމެ ހައިސިއްޔަތަކުން ކަންތައްތަކަކާ ހަވާލުވެފައިވާ މީހެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، لا تزول قدما عبد، لا تزول قدما ابن آدم يوم القيامة. އާދަމުގެ ދަރިޔާގެ ދެފާ ހުރިތަނުން ގުޑާ ނުލާނެ ޤިޔާމަތް ދުވަހުގަ. حتى يسأل عن خمس. ފަސް ކަމަކާ ބެހޭގޮތުން ސުވާލު ކުރެވުމަށް ދާންދެން. ބައެއް ރިވާޔަތްތަކުގަ އަންނަނީ حتى يسأل عن أربع. ހަތަރު ކަމަކާ މެދު ސުވާލު ކޮށްފުމަށް ދާންދެން. އެއަށްފަހުގައި ކަލޭފާނު ވިދާޅުވަނީ، عن عمره فيما أفناه، އޭނާގެ އުމުރު އޭނާ ހޭދަކުރީ ކިހިނެއްތޯ އޭނާ ސުވާލު ކުރެވޭނެ. وعن شبابه فيما أبلاه، އޭނާގެ ޒުވާން އުމުރު ހޭދަކުރީ ކިހިނެއްތޯ އޭނާ ސުވާލު ކުރެވޭނެ. وماله من أين اكتسبه وفيمن أنفقه. އަދި މުދާ ހޯދި ގޮތާ ހޭދަކުރި ގޮތާ މެދު އޭނާޔަށް ސުވާލު ކުރެވޭނެ. وماذا عمل فيما علم. އަދި އޭނާ އިނގުނު އެއްޗަކަށް، އުނގެނުނު އެއްޗަކަށް ޢަމަލު ކުރެވުނީ ކިހާވަރަކަށްތޯ ސުވާލު ކުރެވޭނެ. ސުވާލު ނުކުރެވޭ ގޮތަކަށް އެއްވެސް މީހެއްގެ ފަޔެއް ޤިޔާމަތް ދުވަހުގަ ހުރިތަނުން ގުޑާވެސް ނުލާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެހެންވީމަ ކޮންމެ މީހަކު އެމީހަކަށް އެނގިއްޖެ ކަމުގަ ވާނަމަ އެމީހަކީ ސުވާލު ވެވޭ މީހެއްކަން، ސުވާލު ވެވޭ މީހެއްކަން އެނގިއްޖިއްޔާ ބުއްދިވެރި މީހަކަށް ވާނީ އޭނާ އެކަމަށްޓަކާ ޖަވާބެއް ދުނިޔޭގަ ތައްޔާރުކުރުން. ފުޟައިލް ބުން ޢިޔާޟާ ބެހޭ ގޮތުން ޙިލްޔަތުލް އައުލިޔާގަ ރިވާ ކުރައްވާފައިވާ ރިވާޔަތެއްގައި އައިސްފައިވާ މި ރިވާޔަތް ކިޔާފަ މިއަދުގެ އަޅުގަނޑުމެންގެ މި މަޖްލިސް ނިންމާލާން. އެކަލޭގެފާނުގެ ތަރްޖަމާގަ ސީރަތުގަ އައިސްފަވަނީ، އެކަލޭގެފާނު އެއްފަހަރެއްގަ މީހަކު މަގުމަތިން ހިނގާފަ ދަނިކޮށް، މި ބުނަނީ، ވިދާޅުވަނީ، كم أنت عليك؟ ތިބާ މިހާރު ކިހާ ދުވަހަކު ދުނިޔޭގަ އުޅެފިން؟ ކިހާ ދުވަހަކު މިހާރު ދުނިޔޭގަ އުޅެވިއްޖެ؟ ދެން އޭނަ މި ޖަވާބު މިދެނީ، 60 سنة. މިހާރު 60 އަހަރު ވެއްޖެ ތިމަންނަގެ އުމުރުން. 60އަކަށް އަހަރު ވެއްޖެ. އެހިނދުގަ ފުޟައިލް ބުން ޢިޔާޟް ވިދާޅުވަނީ، فأنت منذ 60 سنة ستسير إلى ربك توشك أن تبلغ. ތިބާގެ އުމުރުން 60 އަހަރު ވީއިރުގަ ތިބާ ތިހިރިގެން ދަނީއޭ ތިބާގެ ވެރި ރައްބުގެ ޙަޟްރަތަށް. ތިބާ ތިހިރިގެން ދަނީއޭ ތިބާގެ ވެރި ރައްބުގެ ޙަޟްރަތަށް، توشك أن تبلغ. ކަލޭގެ އުމުރު ފަނާވެ ދިއުމާ ކައިރިވަނީއޭ ތިހިރި. فقال، އެހިނދުގަ މީހާ ބުނެފިއޭ، يا أبا علي، އޭ އަބޫ ޢަލީއޭ، إنا لله وإنا إليه راجعون. މި އާޔަތް ކިޔަނީ. އަހަރުމެންނަކީ ﷲ އަށް އެނބުރި ރުޖޫޢަވާނެ ބައެކޭ، އަހަރުމެންނަކީ ﷲ އަށް ވާ ބައެކޭ. އޭނާ މިފަދައިން ހަމަ ކިޔާލަނީ. ހެޔޮ ނަޞޭޙަތެއް ފުޟައިލް ބުން ޢިޔާޟް ދެއްވީމަ އޭނާ ޖަވާބުގަ މިދެނީ ޤުރްއާނުގެ އާޔަތެއް، އޭނާއަށް މާނަވެސް ރަނގަޅަށް ނޭނގެ. إنا لله وإنا إليه راجعون. އޭނާ މި ބުނަނީ. قال له فضيل، އެހިނދުގަ ފުޟައިލް މި ދަންނަވަނީ، تعلم ماذا تقول؟ ތިބާއަށް އެބަ އެނގޭ ހެއްޔޭ ތި ކިޔާ އެއްޗެއް؟ ތި ކިޔޭ އެއްޗެއް އެބަ އެނގޭ ހެއްޔޭ؟ ޛިކުރެއް ކިޔާ ކަމުގަ ވާނަމަ އެނގެން ވާނެ. އެ ވަރަށް މުހިއްމު ކަމެއް. އެ ކިޔޭ އެއްޗެއްގެ މާނަ އެނގެން ޖެހޭނެ. އެ ކިޔެނީ ކީކޭކަން އެނގެން ޖެހޭނެ. އޭރަށް އޭގެ އަސްލު ހަގީގަތުގަ އޭގެ މަންފާ އޭނާ އޭގެ އަހުލުވެރިޔާއަށް އެންމެ ރަނގަޅު ގޮތުގަ ކުރާނެ. قال الرجل، އެހިނދުގަ އޭނާ ބުނެފި، قلت، ތިމަންނަ މި ބުނީ، إنا لله وإنا إليه راجعون. މިހެންނަ ތިމަންނަ މި ބުނީ. فقال فضيل، އެހިނދުގަ ފުޟައިލް ދަންނަވާފި، فسره لنا يا أبا علي. އެހިނދުގަ ފުޟައިލް އިތުރަށް ސުވާލު މި ކުރައްވަނީ، تعلم ما تفسيره؟ ތިބާއަށް އެނގޭ ހެއްޔޭ އޭގެ ތަފްސީރު؟ ކީކޭކަން އެ ބުނަނީ؟ إنا لله وإنا إليه راجعون. ކީކޭހޭ މި ބުނަނީ އެނގޭ ހެއްޔޭ؟ އޭނާ މި ބުނަނީ ކީކޭ؟ فسره لنا يا أبا علي. އޭ އަބާ ޢަލީއޭ، އަބޫ ޢަލީއޭ، ފުޟައިލް ބުން ޢިޔާޟްއޭ، ތިމަންނަމެންނަށް ނިކަން ތަފްސީރު ކޮށްދީބަލާށޭ ކީކޭކަން އެ ބުނަނީ. އެހިނދުގަ ފުޟައިލް ބުން ޢިޔާޟް ވިދާޅުވަނީ، قولك إنا لله، ތިބާގެ ބަސް، إنا لله، އަހަރެމެން ވަނީ ﷲ އަށޭ. تقول، އެއީ ތިބާ މިފަދައިން ބުނުމޭ، أنا لله عبد، ތިމަންނަޔަކީ މީ ﷲ ގެ އަޅެކޭ. إنا لله، ތިމަންނަޔަކީ މީ ﷲ ގެ އަޅެކޭ. وأنا إلى الله راجع، ތިމަންނަޔަކީ އެ އިލާހުގެ ޙަޟްރަތަށް، ﷲ ގެ ޙަޟްރަތަށް އެނބުރި ރުޖޫޢަވާނެ މީހެކޭ. فمن علم أنه عبد الله وأنه إليه راجع. ފަހެ މީހަކަށް އެނގިއްޖެ ކަމުގަ ވާނަމަ، އޭނަޔަކީ ﷲ ގެ އަޅެއްކަމާ، އެ ފަރާތުގެ ޙަޟްރަތަށް އެނބުރި ރުޖޫޢަވާނެ އަޅެއްކަމާ، فليعلم، ދަންނާށޭ، އެހެން ވެއްޖިއްޔާމަ އޭނަ ދަންނާށޭ، އޭނައަކީ ﷲ އަށް މިލްކުވެގެންވާ ފަރާތެއްކަމާ، އެ ފަރާތުގެ ޙަޟްރަތަށް އެބަ ދާންޖެހޭކަން ދަނެއްޖެ މީހަކު އޭނާ ދެނެގަންނާށޭ، بأنه موقوف، އޭނާ ނިކަން ހުރެ އިލާހުގެ ޙަޟްރަތުގަ ހުއްޓެން ޖެހޭނެކަން. އެ މި ބަހުގެ މުރާދަކީ، އޭނާ އެބަ ޖެހޭކަން ހުއްޓެން އޭނާގެ ވެރި ރައްބުގެ ޙަޟްރަތުގަ. އޭގެ މުރާދަކީ، ومن علم، އެނގިއްޖެ ކަމުގަ ވާނަމަ މީހަކަށް، بأنه موقوف، އޭނާއަކީ އޭނާގެ ރައްބުގެ ޙަޟްރަތުގަ ހުއްޓެން ޖެހޭނެ މީހެއްކަން އެނގިއްޖެ މީހެއް ކަމުގަ ވާނަމަ، فليعلم، އޭނާ ދެނެގަންނާށޭ، بأنه مسؤول، އޭނާއަކީ ސުވާލުވެސް ކުރެވޭނެ މީހެކޭ. އޭނާއަކީ ސުވާލުވެސް ކުރެވޭނެ މީހެކޭ. އެހެންވެގެން އޭނާ ވެރި ރައްބުގެ ޙަޟްރަތުގަ ހުއްޓެން ޖެހެނީ. ސުވާލުވެސް ކުރެވޭނެ. ومن علم أنه مسؤول، އަދި އެމީހަކީ މަސްއޫލުވެފައިވާ މީހެއްކަމުގަ ވާނަމަ، ސުވާލު ވެވޭނެ މީހެއްކަން އެނގިއްޖެ މީހެއްކަމުގަ ވާނަމަ، فليعد السؤال جوابا، ފަހެ އެމީހާ ވަނީ އޭނާ ކުރެވޭނެ ސުވާލަށް ރަނގަޅު ޖަވާބެއް ތައްޔާރު ކުރުމޭ. قال الرجل، އެހިނދުގަ މީހާ މި ބުނަނީ، فما الحيلة، އެހެން ވެއްޖެއްޔާ ދެން ކިހިނެއްހޭ ތިމަންނަ ހަދަންވީ؟ އުމުރުން 60 އަހަރު ފަނާވެ ހިނގައްޖެ، ކިހިނެއްހޭ ދެން ހަދަންވީ؟ قال يسير، އެހިނދުގަ ފުޟައިލް ބުން ޢިޔާޟް ދަންނަވާފިޔޭ، ވަރަށް ފަސޭހަ ކަމެކޭ ތީ. އެހާ އުނދަގޫ ކަމެއް ނޫނޭ. ވަރަށް ފަސޭހަ ކަމެކޭ ތީ. قال وما هي، އެހެން ވެއްޖެ ކޮބާހޭ އެ ކަމަކީ؟ ފުޟައިލް ބުން ޢިޔާޟް މި ދަންނަވަނީ، ކޮބާހޭ އެ ކަމަކީ؟ ދަންނަވަނީ، ވިދާޅުވަނީ ބަސްފުޅެއް، މި ބަސްފުޅު ޞައްޙަކަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވެސް ރިވާވެގެން އައިސްފަވޭ. ވިދާޅުވަނީ، تحسن فيما بقي يغفر لك ما مضى وما بقي. ކުރިއަށް އޮތްތަން ރަނގަޅުކޮށްލާށޭ. މިހާރު 60 އަހަރު ފަނާވެދިޔަ. ކުރިއަށް އޮތްތަން ރަނގަޅުކޮށްލާށޭ. އޭރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާގެ މާޒީވެދިޔަ ކަންތައްތަކުގެ ފާފަ ފުއްސަވާދެއްވާނޭ. وما بقي. އަދި ކުރިއަށް އޮތް ކަންތައް، ކުރިއަށް އޮތް ދުވަސްތަކުގެ ފާފަތައް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ. فإنك إن أسأت، ފަހެ ހަމަކަށަވަރުން ތިބާ ނުކިޔަމަންތެރިވެއްޖެ ކަމުގަ ވާނަމަ، فيما بقي، އަދި ފަހަތަށް އޮތް ދުވަސްތަކުގަ، أخذت بما مضى وما بقي، ތިބާގެ ކިބައިން ހިފޭނެ، ތިބާގެ ކިބައިން ހިފޭނެ، އިސްވެ މާޟީވެ ދިޔަ ކަންތައްތަކާ ކުރިއަށް ހުރި ކަންތައްތަކަށް ތިބާގެ ކިބައިން އެކަމުގެ ބަދަލު ހިއްޕޭނެ. އެހެންވީމަ، ކުރިއަށް އޮތް ދުވަސްތައް ރަނގަޅު ކުރާށި. އުމުރުން ދުވަސްވުމަކީ މީހާ މާޔޫސްވެ ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫން، އޭނާ ﷲ ގެ ޙަޟްރަތަށް ދަތުރު ކުރުމުގަ ލަސްވާކަށް، ތައުބާވުން ލަސްކުރާކަށް. އެހެންވީމަ އުމުރުން ކިތަންމެ ދުވަހެއްވިޔަސް، ކިތަންމެ ފާފައެއް ކުރެވުނަސް، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ފާފަ ފުއްސަވާ އޯގާވަންތަ އިލާހު. އެމީހެއްގެ ފާފަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ. އޭނާގެ ކުރިއަށް އޮތް ދުވަސްތައް ރަނގަޅު ކޮށްފި ކަމުގަ ވާނަމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މީހަކު ހެޔޮ ޢަމަލު ކުރެޔޭ، ކުރަމުން، ކުރަމުން، ކުރަމުން ގޮސް، އޭނާގެ އަޖަލު ގާތްވެފަ ވަނިކޮށް، އޭނާ ނުބައި ޢަމަލަށް އޭނާގެ ޢަމަލުތައް ބަދަލު ކުރޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ނަރަކަޔަށް ވައްދަވާނެ، މާނައަކީ އޭނާގެ ނިމުން ރަނގަޅު ނުވީމަ. އަދި މީހަކު ނުބައި ޢަމަލު ކުރޭ، ކުރަމުން، ކުރަމުން، ކުރަމުން ގޮސް އޭނާގެ މަރު ކާވަތެއްހާ ކައިރިވީމަ، އޭނާގެ ޢަމަލުތައް ބަދަލު ކުރި ރަނގަޅު ޢަމަލުތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ސުވަރުގެ ވައްދަވާނެ. އެމަ ނިމުން ރަނގަޅު ވެއްޖިއްޔާމު، އެމީހަކަށް އޮތީ އޭނާގެ މަޤްޞަދު، އޭނާގެ ސަލާމަތް ވެފައިވާ މީހުންގެ ތެރެއިން އޭނާ ވާ އެންމެ ބޮޑެތި ސަބަބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.